กั๋นอีกแล้ว หลังจากตี้เครื่องส่งของสถานี มีเหตุขัดข้องเกี่ยวกับเรื่องฟ้าเรื่องฝน ก็ทำเกิดอุบัติเหตุขึ้น บัดนี้ช่างก็ได้ทำหื้อเรียบร้อย ก็ได้ฟังธรรมะกั๋นอีกเช่นเคย ก็มีเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ เดือนนี้ก็เป๋นเดือนมหามงคล ญาติโยม เป๋นเดือนตี้มีวันแม่แห่งชาติ คือสมเด็จพระนางเจ้าสิริกิติ์พระบรมราชินีนาถ พระนางเจ้าพระบรมราชชนนีพันปีหลวง ในวันตี้ 12 เดือนสิงหาคม พุทธศักราช 2567 นี้ ใกล้จะมาถึงทุกคณะ ตังวัดและหน่วยงานราชก๋านก็จัดหื้อมีก๋านกระทำบุญตังบาตร ตังเทศน์ แล้วก็ถวายพานพุ่ม ถวายพระพรชัยมงคลแด่สมเด็จพระนางเจ้าสิริกิติ์พระบรมราชินีนาถ พระพันปีหลวง ต่อนี้ไป เฮาจะได้ร่วมกั๋นไหว้พระสวดมนต์ ถวายเป๋นพระพรชัยแด่พระองค์ ก็ญาติโยมทุกคนตั้งใจ๋เน่อ ว่าตวยกั๋นไป อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโตโลกะวิทู อนุตตะโรปุริสะธัมมะสาระถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะ กสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโธ ปาปะคะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโธ ปาปะคะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโธ ปาปะคะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ ปะระมาราชินีนาถา ภูมิพลัสสะราชิโน ทัสสะวินทา อุปาลัสสะ มาตุภูตายาสันสินี สัมพุทธามามะกะ อัคคา พุทธธัมเม สมาหิตา ปุญญาธิการะสัมปันนา ทานัชชาสยะสังยุตตา สิริยา กิตติยา จะปิ อภิกันตา อภิขณัง นิสัมมะกาลินี โหติ อติสันธา วิยติกา เอสา อิรัตถวาสินี อัฏฐายะ จะ หิตายะ จะ สัมปาเทติ กัลยาณิ มหากัรุณยะเจตสา สิปปะเน ชีวโนปะเย สัตตะเถจะ อนุสาสติ พะหุสิปิกะกัมมันจะ อนุคันหะติ โยนิโส วะโนทะคานุรักขายะ สัพพัทธา ปุทธิทายินี พะหุกะเถ สิกขาปะเต ปะกุปปะเต วิจักขณา ตัสมา อิรัตถวาสินัง สัมภาปิตา อติปิยา อิทานิสาวะโย วุตตา เตมัสสะ วะระมังคะลัง รัตนัตตยานุภาเวนะ กะตะปุญญัสสะ เตชะสา วิสิทธาราชมาตา สาธิกายุกา นิรามยา วัณณุเปตา พะลูเปตา สุขิตา โหตุ สัพพัทธา ทุกขะโรคะพยาธิ อิปปะกะเห วิมุจจตุ จิรัญชีวตุ ทะยานัง สิริปุตตา วิเศษโต วรากิตติยะ อัสสะโข จะ ปัญญายันตุ นิรันตะรังติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถีภะวันตุเต ด้วยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ ด้วยเดชอันศักดิ์สิทธิ์ของมนต์ และด้วยวาจาอันเป็นสัตย์ อาตมาและพสกนิกรทั้งหลายขอถวายพระพรชัยมงคล แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ขอให้พระองค์ท่านนั้น จงทรงมีพระสุขภาพพลามัยอันแข็งแรง มีพระเกษมสำราญ จงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษา เป็นร่มโพธิ์ร่มไทรแก่พวกข้าพเจ้าพสกนิกรทั้งหลาย ขอถวายพระพร เป๋นมนุษย์ก็เป๋นได้เพราะใจ๋สูง เปรียบนกยูงมีดีตี้เวียวขน ถ้าใจ๋ต่ำเป๋นได้แต่เพียงคน ย่อมเสียทีตี้ต๋นได้เกิดมา ใจ๋สะอาด ใจ๋สว่าง ใจ๋สงบ ถ้ามีครบก็ควรเรียกมนุษย์สา กระตำถูกพูดถูกทุกเวลา เป๋นปิดาคืนวันสุขสันต์จริง กรมอุตุได้ประกาศบอกไว้ว่า เตือนสติอยู่ตลอดเวลาว่าระวัง ระยะนี้จะมีฟ้ามีฝนมีลมแรง จะเกิดน้ำท่วมน้ำหลากกั๋น ก็ดังตี้หมู่เฮาได้ฮู้ได้หันต๋ามข่าว หลายจังหวัด หลายอำเภอ หลายพื้นตี้ ฝนตกติดๆ กั๋นหลายวัน บางตี้ก็อยู่ใก้ภูเขา ดินถล่มสไลด์ลงมา น้ำตังเหนือก็แห้ง ญาติโยมบางคนก็หนีเกือบตะขบัดตัน ทรัพย์สมบัติต่างๆ ก็ลอยน้ำไป พืชผลการเกษตรก็ได้รับการเสียหาย เจียงใหม่เฮาก็ดีนักแต๊เน่อปี๋นี้นะเนาะ นับตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตองและใก้เคียง ใต้เหนือตกออก ตะวานี้กิ๋นข้าวตอนแล้ว ประมาณสักบ่ายโมงเนี่ย โป๊ดโธ่ มาหาบะเละบะเล่น ฟ้ามันฮ้องกะลึ่งกะลึ่งเนาะ โธ่ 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 ลงมา กะเดี๋ยวก็อ่อนลงไป กะเดี๋ยวก็หนักมาเป๋นกำเป๋นกำ ญาติโยม ก็มาจ๋นเถิงเมื่อค่ำเมื่อแลงอะนะ แล้วก็ยังมีหมอกประปรายอยู่เนี่ย ก็นักแก่เต๊อะ ตกหนักนักแก่ ผ่อในวัดน้ำยังบ่เลอโลด ตะวานี่นะ แต่ก็เป๋นเรื่องของธรรมชาติตี้มันเกิดขึ้น ฝน มึงอย่าตกนะ มันก็บอกว่า กูคะตกอะ ว่ากูบ่ตกลงมา สูก็แจ้ง ฝนจัดมานี่ยังบ่ตกเหียพ่อง ฮ้อนก็ฮ้อน พืชผลการเกษตรก็ต๋ายแดดหมด เออ บ่าเดี่ยวกูตกก็มาแจ้งกู ฝนจัดมาเหมาะ ตกก็เป๋นหมา บ่ตกก็เป๋นหมา อันนี้เป๋นกำตี้มนุษย์ มันย่ามปากเนาะ ป้อออกแม่ออก มันถึงว่าไปสะปะสะเปด อุณหภูมิตะวานี้ก็ 36 องศาอยู่ ยังฮ้อนอยู่นะ อบอ้าวขนาดฝนตกนะ ญาติโยมตังหลาย มันยังเหื่อซึมอยู่นะ แล้วก็ปัจจุบันบ่าเดี่ยวนี้ก็ 20 องศานะ 20 องศา อากาศก็ปอดี ปอดี ตะวานี้กิ๋นข้าวงายแล้ว กิ๋นข้าวตอนแล้วก็ตึงบ่ได้ไปไหน เมื่อค่ำเมื่อคืนก็ตึงบ่ได้ไปไหน แต่ว่าก็ออกไปผ่อตี้เขาแป๋งกุฏินอกนั้นก็เกือบเสร็จละนะ แต่ว่านี่ก็ติดไฟจะตี๋เพดาน ติดเพดาน แหมวันสองวันได้ปูกระเบื้องพื้น แป๋งห้องน้ำห้องหยังไปติดเรียบร้อย ทาสีหยังเรียบร้อย ก็บ่เกิน 4-5 วันก็คงจะเรียบร้อย ก็จะเสร็จไปอีกหลังนึ่ง แล้วก็จะสร้างห้องสุขา สุขาอยู่ไหน สำคัญเนาะ ก็จะสร้างห้องพิการ ห้องอาบน้ำ แล้วก็จะสร้างต่อไปอีกหกเจ็ดห้องด้วยกั๋น มันเปลื้องทุกข์ ญาติโยมใผไปใผมา สดเข้าวัด เณร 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 ห้องน้ำมีไหน หลวงป้อ หลวงป้อ ห้องน้ำมีไหน บอกว่ามีหั้นนี่นะ ถ้าหลงตางก็อย่าออกละเอียด โอ้ มันตุ๊กข์นะ เล่าหื้อฟังสักหน้อยเนาะ สมัยนั้นก็ยังเป๋นตุ๊หนุ่มอยู่ อายุ 30 กว่าปี๋ โดยคุณชาญ จิรุรส กับโยมอาจ๋ารย์ตี้เดินทางมาจากกรุงเทพฯ จะไปตี้จังหวัดน่านนะ ไปจังหวัดน่าน ไปบ้านอดีตต้าน ส.ส. ก็ไปขึ้นเครื่องตี้จังหวัดเจียงใหม่ สนามบินเจียงใหม่ จะไปลงตี้น่านในสมัยนั้น เครื่องบินลำน้อยอะเนาะ ขึ้นไปนั่งญาติโยม โอ้ เกี้ยวหูมันจะระเบิดอะนะ ก็เอาหยังอุดหูไว้ ก็สุมาญาติโยมเด้อเนาะ มันก็ยังมาแก้งใบ้แก้งง่าว ขะเยี่ยวนะ ขะถ่ายเบา มันตึงปวดแต๊ๆ จะหื้อออกอยู่หั้นนะ ปะตะธัมโมสังโฆ อย่างเต๊อะ ไปเถิงสนามบินน่าน เครื่องจอดเรียบร้อย ตึงฟั่งลงมาละ เตียวนำหน้าคุณชาญ ศิโรรสละ เตียวไปเลย ไปเซาะหาห้องน้ำ โยมเปิ้นก็จี๊บอก เออ ซ้ำเข้าบ่ได้แหมเมาะ คนนั้นก็เข้า คนนี้ก็เข้า ขะเยี่ยวก็ขะเยี่ยว มันมาตุ๊กใบ้ตุ๊กบอด ตุ๊กแต๊ตุ๊กว่า พอดีห้องนึ่งเปิดมาก็ฟั่งสดเข้าไป โล่งอกโล่งใจ๋ญาติโยม มันกั้นไว้นี่นะ เวลาเฮาจะเอามันออกเนี่ย ก็แสนลำบากเหมือนกั๋นนะเฮ้ย แต่มันออกไปแล้วก็โล่งใจ๋ เต้าระหว่างมันออกนั่นน่ะ มันตุ๊กข์นะ จะเอาเงินมาหื้อเป๋นแสนเป๋นล้าน มันก็ตึงบ่เอาอะนะ มันตึงบ่เอา มันออกไปแล้วก็โล่งอกโล่งใจ๋ มีความสุขสบาย รอดต๋ายแล้วกู อย่างเงี้ย อันเนี้ย ห้องน้ำห้องอย่างเนี้ย มันสำคัญอย่างเงี้ย มันเป๋นตี้เปลื้องทุกข์เปลื้องอะหยังญาติโยม ตุ๊กข์บ่มีสตางค์ มันจะได้เซาะได้หาอยู่ลง ตุ๊กข์กับเยียะก๋านเยียะงาน มันก็ยังจะได้พักอยู่ พักก็ได้ลงเนาะ ป้า ตุ๊กข์ใค่ขับใค่ถ่ายนี่นะ มันลำบาก ถ้ามีตี้ออก มีตี้ระบายเนี่ย มันต้องตุ๊กแต๊ตุ๊กว่า ฉะนั้นญาติโยมป้อออกแม่ออกตังหลาย ก็จ๋ำเป๋นต้องสร้างตึงห้องน้ำ ห้องขับ ห้องถ่าย หื้อมันเสร็จเรียบร้อย เจ็ดแปดห้องนี่นะ ก็จะหื้อญาติโยมไปแอ่วไปดู ไปไหว้พระนบธรรมกั๋นนะ บ่าเดี่ยวสถานตี้นอกหั้น มีพระเจ้าประจ๋ำวันเกิดละนะ ครบหมดละ แป๋งศาลาไว้ละ นอนพักก็ได้นะ เออ ไปไหว้พระก็ได้ แล้วศาลาก็แป๋งไว้ละ กุฏิก็จะเป๋นสามหลังละ บ่าเดี่ยวนี้นะ หลังใดก็ประมาณ 170,000 180,000 หลังใหญ่นะก็แมะ 600,000 กว่าลง ก็มีญาติมีโยมจ้วยกั๋นกึ๊ดสร้างอ้างแป๋ง เออ แล้วก็มันหญ้ามันออกกั๋นเนาะ ปะฮอดจะตัด ปะฮอดจะเกต เนี่ย ถ้าใก้วันตี้ 7 กันยา ใก้กระทำบุญอายุวัฒนมงคล ตานต้นเงินต้นทองนั่นน่ะ ก็จะไปเผี้ยวไปหยัง เอาดินหยังไปถมปรับตี้มันสักหน้อย หื้อมันดูเหมาะดูงามนะ แต่ยังบ่ตาสีเตื้อ จะกิ๋นจะตานใหญ่บ่ได้ จะตาสีเมื่ออั้น โอ้ ขอบใจ๋ญาติโยมเน่อตี้จ้วยกั๋นเน่อ เอาต๋ามตี้ฝันไว้ เดี๋ยวนี้ยังฮูปของในหลวง ร.9 กับ ร.10 แล้วก็ฮูปของพระสมเด็จพระสังฆราช องค์ตี้เสียไปคือสมเด็จพระญาณสังวร และสมเด็จอริยวงศาคตญาณองค์ปัจจุบันเนี่ย เพราะในตี้หั้นมันฝันอย่างอั้น หันว่าสมเด็จองค์ปัจจุบันเนี่ยเอาเงินเอาทองไปแจกนะ ไปมอบหื้อแก่ปี้น้องประชาชนตังหลาย สถานตี้หั้นเป๋นสถานตี้ศักดิ์สิทธิ์ อันนี้ก็พยายามสร้างไปต๋ามตี้มันได้ฮู้ได้หันมาติดๆ กั๋นตึงสี่ห้าคืน ก็นับว่าเป๋นนิมิตเป๋นสิ่งตี้ดี ฝันสิ่งตี้ดีเนาะ ฝันสิ่งตี้ดีก็กึ๊ดสร้างไปต๋ามตี้ได้ฮู้ได้หัน ก็ใก้จะสำเร็จ แต่ว่าวันซืนนี้ก็มีโยม อันตุ๊ลุงจะเอาฮูปในหลวงอย่า ร.9 ร.10 จะเอาแบบทรงเครื่องเนาะ เต๋มเครื่องเต๋มยศเนาะ แล้วฮูปสมเด็จสังฆราชสองเนาะ ถ้าครบอันเน่อกั๋นนี้นะ ก็นะ ก็ปรับปรุงแก้ไขแป๋งอั้นแป๋งนี้ เอาจะมีความสุข อายุตุ๊เจ้าจะได้120 ปี๋วะ เอ้อ เอาไว้เป๋นตี้ศึกษาธรรม ปฏิบัติธรรม ได้ฮับปากจากเจ้าภาพตี้เปิ้นถวายตี้ดินคืนละ คือด็อกเตอร์จุมพล กันทะ เปิ้นถวายตี้ 3 ไฮ่เนาะ 3 ไฮ่ตี้หั้นน่ะ ก็จ๋ำเป๋นต้องสร้าง ก็ฮับปากจากเปิ้น ก่อนเปิ้นจะต๋าย เปิ้นก็มาหา เปิ้นก็บ่ฮู้ว่าเปิ้นจะต๋าย เฮาก็บ่ฮู้ว่าเปิ้นจะต๋ายนั่นน่ะ อันตุ๊ลุงแป๋งหื้อเน่อ เฮาก็ฮับปากแป๋ง เออ เริ่มมือแป๋ง ด็อกเตอร์ก็ซ้ำมาล้มป่วยเลยลวดไปเหีย เฮาก็จ๋ำเป๋นต้องสร้างมันนะ ทำมัน เต้าตี้เฮาจะทำได้นะ เต้าตี้จะทำได้ ก็ใค่ได้พระเจ้าองค์ใหญ่ๆ สักองค์ไว้หลังวิหารน่ะเนาะ จะเป๋นปางใดก็ได้นะ พระเจ้านาคปกกา หรือว่าประจ๋ำวันเกิดใผก็ได้อะ องค์ใหญ่ๆ นะ มีศรัทธาตี้ไปสร้าง หรือจะสร้างพระธาตุเจดีย์ เอาจ๋ำลองก็ได้ พุทธคยานั่นนะ ก็ได้หรอก ก็ได้ ต้านผู้มีเงินนะ มีก๋องบุญนักๆ จะไปเป๋นเจ้าศรัทธาสร้างหื้อก็ยินดีเน่อ ยินดีแต๊ๆ นะ โรงครัวโรงน้ำอย่างต่างๆ นานา ปรับปรุงแก้ไข อันนี้ก็เอาต๋ามตี้ได้ฮู้ได้หันมา ป้อออกแม่ออก คนเฮาเกิดมาในโลกเนี่ย มนุสสะ มนุสโส เป๋นมนุษย์ ตี้มีศีลมีธรรม เป๋นคนดีก็เป๋นมนุษย์ ถ้าเฮาจิตใจ๋สูงเนาะ ใจ๋เฮาสูง ใจ๋เฮางาม มีแต่เมตตาธรรม กรุณาธรรม มุทิตาธรรม อุเบกขาธรรม โอ้ ง่ายๆ เป๋นคนมีศีล เป๋นคนมีธรรม อันเนี้ยเป๋นคนเต๋มร้อยเนาะ สัตว์เดรัจฉาน อย่างว่าตะกี้นกยูงอะ มันก็มีดีตี้เวียขนของมัน เอาผ่อกั๋นเนาะ เนาะ ถ้ามันได้หนีออกมาแม่เฮ้ย งามขนาดนั้นนะ คนเฮาถ้าใจ๋ดำใจ๋ต่ำเนี่ย ก็เป๋นเพียงได้แต่จื้อว่าคนเหมือนกั๋นนะ แต่ว่ามันบ่ใจ้คน เพราะบางคนจิตใจ๋ดำอย่างสัตว์เดรัจฉาน บางคนขี้จิขี้ตระหนี่ขี้เหนียว ตึงบ่จ้วยเหลือบ่จุนเจือใผ ตึงบ่กิ๋นบ่ตาน ตึงบ่มีศีล ตึงบ่มีธรรม ใจ๋ดำอำมหิต ขี้จุขี้ล่าย โอ้ สะปะสะเปด ญาติโยมมักจะว่า ใจ๋ดำแต๊ ใจ๋ดำว่า เหลือนั้นก่อน เหลือนี้ก่อน คนเป๋นคนแต๊ๆ อะหยังอย่างอี้เนี่ย ก็แสดงว่าใจ๋มันต่ำ มันมีศีลมีธรรม มันก็เป๋นคนเหมือนกั๋นนะ แต่มันบ่ใจ้คนนะ เสียทีตี้ได้เกิดมาในจาตินี้ เกิดมาจาตินี้ คนถ้าใจ๋ใสสะอาด ความสว่างก็เกิดขึ้นในด้านจิตใจ๋ ความสงบก็ติดต๋ามมา ถ้าเฮามีอย่างเอี้ย มีศีลมีธรรมอย่างเอี้ย ญาติโยม หื้อตาน รักษาศีล ฟังเตสน์ฟังธรรมเหมือนป้อออกแม่ออกตี้นั่งฟังมาเดี๋ยวอย่างเอี้ยเนี่ยนะ เฮาก็ทำถูก เยียะหยังก็ถูก บ่ผิดต๋ามทำนองกองธรรม บ่ผิดศีลผิดธรรม ผิดกฎหมาย อู้ก็ถูก บ่ด่า บ่ยุยงยุแย่ บ่ส่อเสียด บ่นินทาเล่าหน้าจ๋าขวนใผ ทำอะหยังก็ถูก อู้ก็ถูก กึ๊ดก็ถูก ทุกกาละเวลา จีวิตก็จะมีแต่ความสุข จะปบต่อสิ่งตี้เป๋นจริงอยู่ตลอด ขอบใจ๋เน่อ เน่อ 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 ต่อคุณแม่ขันคำเน่อ ตี้ได้แจ้งความประสงค์ จะซื้อเตียงนอนทำแผล ถวายโรงพยาบาลสุขภาพนะ ขอบใจ๋นักๆ เน่อ โยมแม่เน่อ สาธุ ขอโยมแม่อยู่เย็นเป๋นสุข มีสุขภาพพลามัยอันแข็งแรงเน่อ อนุโมทนาต่อป้อดวงคำด้วยเน่อ ตี้ร่วมทำบุญคล้ายวันเกิดของตุ๊เจ้านะ อันนั้นก็แล้วแต่เจตนาญาติโยม ญาติโยมตังหลาย วันตี้ 7 นั่นน่ะ ทางวัดศรัทธาก็จะตานต้นเงินแตนก๋วยสลาก ต้องก๋านจตุปัจจัยบูรณะซ่อมแซมศาลา นึ่ง หน้าต่าง สอง ประตู๋ สาม ดินมุง สี่ ฝ้าเพดาน เนี่ย เฮาจะทำหื้อศาลาหลังนั้นมีคุณค่า เพราะมันเมินละหลายสิบปี๋ละนะ มันก็เลยลุเลยเสียไป ก็อย่างคนเฮาเนี่ยกะ ยิ่งเฒ่าก็หัวเข่าบ่ดี กุกุมะมะ บางคนก็โดนผ่าเข่า บางคนก็หั้นงั้นนี่นี่ ลุกก็โอย นั่งก็โอย ก็โอย ก็สิ่งของต่างๆ มันก็ยิ่งกว่าเฮากั๋น ฉะนั้นต้องจ้วยกั๋นสร้างบุญสร้างบารมีไปเน่อโยมเน่อ วันตี้ 7 นะ มีโอกาสเวลาไปร่วมบุญสืบอุราชะต๋า ครั้งแรกจะนิมนต์ตุ๊เจ้า 14 เอาเข้าๆ เอา 38 บ่าเดี่ยวนี้เป๋น 108 ต๋น เต้าคุณพระพุทธ เต้าคุณพระธรรม เต้าคุณพระสงฆ์ เอาต๋นนั้นก็ยังต๋นนั้น ถ้าปี้น้องจาวพุทธจ้วยกั๋นจะกี่ต๋นก็ตึงได้เนาะ ทำไปเต๊อะ ทำดีญาติโยม ใจ๋เฮาบ่ต่ำ ใจ๋เฮาบ่ดำ นะ อย่างแม่ขันคำเนี่ยได้ฟังก็แจ้งมาละ แล้ววันตี้ 10 นี่ปะกั๋นเน่อตี้วัดป่าเดื่อนะ อำเภอสารภี รายก๋านธรรมะสัญจรคณะสงฆ์สารภี 11 ก็วัดเขตชวาส ตำบลน้ำแพร่ อำเภอหางดงเน่อ ปะตุ๊ลุงเน่อ ปะตุ๊ลุง ปะตุ๊ลุง ใผจะฮ่วมกิ๋นฮ่วมบุญก็ได้เน่อ เอาละ วันนี้อู้จ๋าไปมา เวลาก็ปอดีเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่แหละ โอกาสหน้า เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ด้วยทางวัดชัยสถาน ป่าเส้าน้อย